บ่เคยเห็นพ่อนก พงศกร หมดคำสิเว้ากับน้องอาอายขนาดนี้มาก่อน กราบทักทายสบายดีเอฟซีทุกๆ ท่าน ทุกๆ คนนะ มาพบมาพ้อกับข้อยเจ บ่าวลาวในคลิปนี้ เป็นข้อมูลข่าวสารเกี่ยวกับเรื่องยุ่งๆ เรื่องวุ่นๆ ของพ่อลูกคู่นี้ ท่านผู้ชมทักทายสบายดีมาในตอนเช้ามื้อนี้ก็อากาศค่อนข้างว่าดีเด้อท่านผู้ชม อากาศดีดีเนาะ ดีแฮงละ แดดส่องแต่เช้า แล้วก็ความเย็นก็เข้ามา แดดส่องแต่เช้า ก็คิดว่าประมาณ 10 โมงเช้าเป็นต้นไป มันน่าจะมีความร้อนเข้ามาแล้ว เพราะว่ามันอยู่ในช่วงสงกรานต์ ท่านผู้ชม มื้อนี้เป็นมื้อวันที่ 2 แม่นบ่ ก้าวเข้าสู่วันที่ 3 แม่นบ่ แล้วก็อีกบ่กี่เท่าใดมื้อนี้ วันที่ 13 นี่ก็เป็นบุญปีใหม่ลาวแล้ว บ่ฮู้ว่าทางไทยนี่จะเป็นวันที่ 14 บ่ มันบ่ตรงกัน คลาดเคลื่อนกันวันหนึ่งท่านผู้ชม บางทีประเทศไทยก็อาจจะเป็น 12 แต่ส่วนใหญ่แล้วลาวนี่จะอยู่ใน 13 หา 14 คันปีนี้ 13 ปีหน้าถืก 14 ปีในก็ถืก 13 สองวันที่นี่สลับสับเปลี่ยนกัน บ่ฮู้ว่าทางฝั่งไทยเป็นแนวใด แล้วก็ทางฝั่งไทยบางพื้นที่บางนั่นก็กำลังจัดเตรียมนางสงกรานต์เนาะ ปัจจุบันนี้ทางฝั่งลาวก็คือกัน ปัจจุบันนี้กำลังประกวดเด้ มีการประกวด สมัยก่อนนี่อยู่ลาวบ่มีนางสาวลาวเนาะ ต้องอาศัยเอานางสงกรานต์นี่ นางสงกรานต์หรือภาษาลาวเอิ้นว่านางสังขานต์ เป็นตัวแทนของประเทศไปเฮ็ดเวียกเฮ็ดบ้าน ไปเผยแพร่วัฒนธรรมเนาะ และนางสงกรานต์เอามาจากไส ต้องเป็นนางสงกรานต์มาจากนครหลวงพระบางเท่านั้น เพราะว่าเป็นเมืองเก่า เป็นขนบธรรมเนียมที่มีกันมาหลายร้อยปี ตั้งแต่สมัยมีเจ้าชีวิตอยู่เนาะ ไผอยากฮู้อยากเห็นให้เมือเด้อเนาะ ไผอยากไปหลวงพระบาง ถ้าบ่จองโฮงแฮมบ้านพักทุกมื้อนี้ไว้ ปัจจุบันนี้ได้มื้อนี้โลด ถ้าบ่ซั้นเจ้าเมือเจ้าได้นอนวัดแน่นอน ได้ไปขอข้าวกิน ได้ไปนอนวัด เพราะมันบ่มีหม่องให้เจ้านอน หม่องให้เจ้าพัก ปกติแล้ว ราคาห้องนอนจะถืกอยู่ 300-400 ฮอดยามบุญมาจะพันปลาย 1,100 หา 1,500 เนาะท่านผู้ชมเด้อ อันนี้เรื่องราวของบุญปีใหม่ กลับคืนเข้ามาสู่เรื่องราวหัวข้อหลักของพวกเฮาเกี่ยวกับวงการหมอลำสากลบัดนี้เนาะ พอเอาเป็นหอมปากหอมคอเกี่ยวกับการท่องเที่ยวบุญปีใหม่ลาวอยู่ทางฝั่งลาวเด้อ คือข้อยเห็นโพสต์นี้แต่มื้อวานนี้พุ้นล่ะ แต่ว่ายังบ่ทันเห็น ยังบ่ทันได้เฮ็ดคลิปเนาะ 18 ชั่วโมงที่ผ่านไป เห็นแชทหลุดของพ่อลูกคู่นี้ แต่ว่ามันบ่เป็นแชทเรื่องราวที่เรื่องฮ้ายๆ เฮ้ยๆ ดอก เรื่องดรามงดราม่าบ่มีเนาะ แต่ความจริงพ่อลาวโพสต์แบบนี้ คันว่าเป็นบุคคลที่บ่มักเสียงวิหค บ่มักนก พงศกรอยู่แล้ว ก็จะเอาโพสต์ดังกล่าวนี้เอาไปเฮ็ด เอาไปสร้างคลิปเฮ็ดเป็นแนวดราม่าให้คนมาโจมตีนก พงศกรได้ แต่สำหรับข้อยละอ่านแล้วข้อยก็เข้าใจพ่อลูกเขาหยอกเขาใยกันซื่อๆ ดอกท่านผู้ชมเนาะ ก็คือว่าอยู่ๆ ลาวก็แคปเอาการแชทของน้องอาอาย แล้วก็มาโพสต์ลง แล้วลาวเขียนว่า ผมหมดคำสิเว้านำลูกสาวแล้ว มาบัดนี้มาอ่านเบิ่งเนาะท่านผู้ชม มาอ่านเบิ่งว่าจั่งใดบัดนี้ พ่อนก พงศกรก็เขียนว่าลูกจ๋าเนาะ เซฟชื่อลูกอาอายของเพิ่นน่ะนะ น้องอาอายก็ส่งข้อความมาว่า พ่อครับ พ่อก็ตอบมาว่า ครับลูก ไม่มีอะไรแล้วค่ะ อาอายตอบมา จำไม่ได้ว่าหนูจะพูดอะไร พ่อก็ว่า เอ้า ว่าซั่น ลูกก็ฮ่าฮ่า อีหล่าแวะกินข้าว ประสาทแต่น้อยแท้ล่ะ อาอายก็ตอบมาหัวฮ่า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  ก็มีแต่ส่ำนี้แหละท่านผู้ชม ก็คือความฮักความแพง บางครั้งน้องอาอายก็อาจจะบ่ตั้งใจที่จะกวนพ่อ คนเฮาน่ะ ข้อยเคยเจอหลายครั้งต่อหลายครั้งใด เฮากินข้าว เฮาคุยกับหมู่อยู่ต่อหน้านี่นะ อยากจะเว้าสิ่งใดสิ่งหนึ่งออกมานะ แต่คิดบ่ออก คิดบ่ออก วินาทีเดียวก็คิดบ่ออก หลายคนเป็นคือกันบ่ ทุกคนเป็นคือกันบ่ เคยเป็นบ่ เจบ่าวลาวนี่เป็นสี่ห้าเทื่อแล้วตั้งแต่เกิดมาท่านผู้ชม บางครั้งนี่ย่างไปหลิ้นนำหมู่ได้ มือนี่ถืออุปกรณ์ไว้ ถือเครื่องไว้ ย่างๆๆๆ ไป ไปฮอดหม่องที่เจ้าเฮาจะหยุดจะนัดจะหมายกัน ของอยู่ในมือหล่นยามใดบ่ฮู้บ่เห็น งึดงึดอีหลีหล่อ ย่างกลับไปเห็นตกอยู่ข้างทาง โอ้ยล่ะ คนเฮานะท่านผู้ชมเนาะ หลังจากที่เห็นความน่าฮักของพ่อลูกคู่นี้แสดงออก ในเชิงสัญลักษณ์คือการตอบแชทกันนี่ โพสต์ลงมา บรรดา FC แฟนคลับ เขาจะมีความคิดความเห็นแนวใดเนาะ เขาจะมีความรู้สึกแนวใด เดี๋ยวเจบ่าวลาวจะไปอ่านสู่ฟังเนาะ ตั้งใจฟังเด้อ ช่วยกันวิเคราะห์ คอมเมนต์นี่เนาะ ก็นกพงศกรเพิ่นก็มาตอบได้ อีกเพจเพจหนึ่งของเพิ่นซั้นดอกอันนี้เนาะ ของเป็นภาษาอังกฤษอะนะ พงศกรแสนปากดีเนาะ อันตัวเมื่อกี้เป็นภาษาไทย นกพงศกรเนาะ ลูกหลานไผมาเบิ่ง ช่วยผมแน่ ฮ่าฮ่า ว่าซั่น แล้วก็มีคนมาตอบ โอ้ เป็นตั้ง 14 คอมเมนต์ว่า เอ้า ก็ลูกพ่อจ๋าเนาะ ได้พ่อจ๋าเต็มๆ ว่าซั่น มันหยังนี่ ฮอร์โมนวัยรุ่น อยากหยอกพ่อจ๋า เนาะ ผู้นี้ก็ว่าหยอกๆ พ่อนิดนึง ว่าซั่นเด้ โอ้ย ท่านผู้ชม มีแต่คนมาว่าหยอกๆ อีหยังจักอย่างเนาะ ท่านผู้ชมเนาะ บัดนี้มาอ่านต่อ โอ้ น่าฮักทั้งคู่เลย ว่าซั่น โอ้โห ท่านผู้ชม คนมาคอมเมนต์เป็น คนมากดใจ กดไลค์ให้ 7,000 คนมาคอมเมนต์เป็น 300-400 คนมากดแชร์กะ 50-60 แชร์ ปัดโธ่ โธ่ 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 มันโพดโพแล้วบ่หือ มันโพดโพแล้วบ่ คนคือให้ความสนใจหลายแท้ ทุกคนเอ้ย บ่คิดบ่ฝันเนาะ ผู้ต่อมาก็ว่าคิดถึงพ่อละแบบนี้ คิดถึงพ่อจ๋าเลยทักหา น่ารักมาก ว่าซั่นเด้ เอ็นดูพ่อจ๋าลูกจ๋า จะขี้ลืมเหมือนพ่อจ๋า ว่าซั่น หรือเปล่าคะ เอ็นดูลูกจ๋า สงสัยคิดถึงพ่อจ๋า เลยหาแนวให้ฮู้ว่าคิดถึงนะ ว่าซั่น เอ้า ผู้สุดท้ายลองเบิ่ง เอาเลือกเอาตัวเด่นๆ ดักๆ ลองเบิ่งดู มันสิมีบ่นี่ ตัวคักนะ เอ้า เลื่อนมา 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 มันก็บ่มี ท่านผู้ชมเนาะ คงคิดถึงพ่อจ๋าแหละ พ่อลูกน่าฮักค่ะ ว่าซั่นเด้ ขอฮักทั้งสองด้วยคนนะคะ รอที่ กทม. นะคะ โอเคเนาะ เรื่องราวการคอมเมนต์ ความคิดความเห็นของบรรดา FC แฟนคลับ ก็ขอเอาไว้ส่ำนี้ อันนี้ก็เป็นเรื่องราวคร่าวๆ การเคลื่อนไหวของพ่อและก็ลูกคู่นี้เมื่อมื้อวานนี้ นี่เองเป็นเรื่องที่น่าฮัก บ่เป็นเรื่องดรามงดราม่าอีหยัง ท่านผู้ชมนะ พ่อลูกเขาหยอกกัน ก็ขอให้สองคนมีความสุขแบบนี้ตลอดไป ในเมื่อมีความสุขแล้ว บ่มีสิ่งใดมาขวางกั้นแล้ว ก็จะมีกำลังจิตกำลังใจสร้างผลงาน มอบความสุขให้บรรดา FC แฟนคลับแบบนี้ตลอดไปเด้อ เนาะ เอา คลิปนี้ขอขอบคุณขอบคุณผู้ใดเข้ามาเบิ่ง ผู้ใดเข้ามากดไลค์กดแชร์ ขอให้ร่ำให้รวย ขอให้ถืกหวยเบอร์ใหญ่เนาะ ใผมีความคิดความเห็นก็ส่งมาใต้คอมเมนต์ได้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี